하늘의 최강 포식자 독수리가 사냥을 번쩍 들어올려 나르는데 독수리의 놀라운 사냥 장면이 포착되었습니다. 산악지대의 맹수 독수리는 탁월한 시력으로 하늘을 순찰하며 먹잇감을 찾습니다. 그 순간 무리에서 떨어진 어린 사냥을 발견하고 눈을 번쩍이는 독수리. 완벽한 사냥감입니다. 독수리는 망설임 없이 목표를 향해 무소음 모드로 빠르게 하강하는데요. 사냥은 이런 움직임을 알 턱이 없습니다. 독수리는 사냥에 가까워지자 커다란 발톱을 벌려 공격 태세를 갖추고 사냥에게 닿는 순간 정확하게 목을 낚아챕니다. 발톱에 잡힌 사냥은 그저 공중으로 끌려 올라갈 뿐입니다. 공중에서 독수리는 압도적인 발톱 힘으로 사냥을 제압합니다. 어떤 맹수도 이 순간 독수리의 먹이를 빼앗을 수 없습니다. 독수리는 자신의 영역에서 사냥 성공의 세레머니를 합니다.